వైజాగ్ పట్టణ మరియు పరిసర ప్రాంత ప్రజలకు గొప్ప శుభవార్త. మీరు మీ లొకేషన్లో ది బెస్ట్ టీవీ రిపేర్ సర్వీసెస్ కోసం చూస్తున్నారా? ఇప్పుడు మన మద్దెలపాలెం పరిధిలో శివ ఎలక్ట్రానిక్స్ ఎల్ఈడి టీవీ రిపేర్ సర్వీసెస్ నందు అత్యంత అనుభవం గల టెక్నీషియన్స్ చే బేసిక్ టు ప్రీమియం మోడల్స్ వరకు HD, 2K, 4K, 8K, LED, LCD, OLED, QLED ఇలా అన్ని రకముల టీవీలకు రిపేర్ అండ్ సర్వీసెస్ మీ ఇంటి వద్దకి విచ్చేసి డోర్ స్టెప్ హై క్వాలిటీ సర్వీసెస్ అందించబడును. మేము నాణ్యత మరియు బ్రాండెడ్ స్పేర్ పార్ట్లను మాత్రమే ఉపయోగిస్తాము. LG, Samsung, Sony, MI, TCL, Panasonic, VU, Nokia, Toshiba, BPL, Thomson and all brand services available. Shiva Electronics LED TV repair services. Specialist in screen repairing. మా వద్ద panel repairing, general repairs, in-home repair service, Android TV repair, backlights replacement, chip level service, motherboard problem, display problem, sound problem, smart TV problems, 4K LED problems ఇలా అన్ని రకాల ప్రాబ్లమ్స్ కై ఒకే చోట బెస్ట్ క్వాలిటీ సర్వీసెస్ ఇవ్వబడును. ఆలస్యం చేయకుండా వెంటనే శివ ఎలక్ట్రానిక్స్ ఎల్ఈడి టీవీ రిపేర్ సర్వీసెస్ కి కాల్ చేసి మీ ఇంట్లో ఉన్న ఎలాంటి టీవీ అయినా డోర్ స్టెప్ సర్వీస్ పొందండి. మరిన్ని వివరాలకు సంప్రదించండి. శివ ఎలక్ట్రానిక్స్ ఎల్ఈడి టీవీ రిపేర్ సర్వీసెస్, కృష్ణా కాలేజ్ రోడ్, HP కాలనీ, మద్దెలపాలెం, వైజాగ్. కాంటాక్ట్ 9182517753.